네, 우리 비비키즈 팀에게 여러분 다시 한번 큰 박수 부탁드립니다. 와, 정말 잘하네요. 진짜 대단합니다. 앞으로 돌고 뒤로 돌고 이게 다 되네요. 어마어마하죠? 네, 멋진 무대 함께 만나봤습니다. 또 밀양의 미래인 아이들이 준비한 만큼 앞으로도 이런 공연도 이렇게 잘하는 친구들이 있다는 거 또 많이 기억해 주셨으면 좋겠습니다. 오늘 또 많은 가수분들이 또 이곳을 찾아주실 텐데요. 그 전에 밀양에 또 얼마나 대단한 친구들이 많고 또 대단한 공연팀들이 많은지 차차 만나보도록 하겠습니다. 첫 번째 우리 비비키즈 팀, 비비포렌점핑의 비비키즈 팀을 만나봤습니다. 잘하죠? 자, 이번에는 조금 더 학년을 높여보도록 하겠습니다. 이번에는 이제 또 다른 분들을 한번 만나볼 텐데요. 이번에는 춤을 만나보도록 하겠습니다. 아는 분들이요? 자, 오늘 두 번째 나올 팀과 관련이 있다 손 한번 들어봐 주세요. 막상 나오면 모르는 사람일 수도 있어요. 알아요? 누군데요? 깜짝 놀랐네. BTS 오는 줄 알았네. 깜짝 놀랐. 많이 흥분했네요. 저 친구들은 분명히 내일 학교 가면 목소리가 안 나옵니다. 네, 근데 가서 얘기하죠. 왜 안 나와요? 그래, 밀양 돼지국밥 많이 먹었나 보다. 소리가 아주 좋다. 네, 지금 같은 학교입니까? 다른 학교입니까? 선생님들 정말 고생 많으십니다. 선생님들 정말, 선생님들이었어요. 여러분 박수 한번 주세요.
이 친구들의 또래가 만든 팀을 만나볼까 합니다. 두 번째 축하 공연팀은요, 밀성고 밀성여중 연합댄스 팀이 준비를 하고 있습니다. 야, 아이돌 못지않은 실력을 자랑한다고 하는데요. 여러분 큰 박수로 맞아보겠습니다. 큰 박수 부탁드립니다. Some more feel like them hustle when them see me say a little 5-star tell them career must start well. Gunshots send them to hell. 45 Hostel. Drop it low, girl. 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 Get loose. Get loose. Get loose. Hey baby, I know I see you. Get loose. Hot boys, yeah I see you. Get loose. You wanna see some hot girl shit, huh? Well here's a little preview. Get loose. Jing-a-ling-a-ling-a-ling-a-ling. Stop the record like the serious thing. I'm burning up, you know I'm really on fire. You zoned out when you look in my direction. Oh, it's like you're scared of me. I need lotto, big energy. All the bottles we need champagne therapy. HIJKLMNOP. What? Tick, tock. I'm talking about the up my cell phone is a watch. I said to throw it back cause they say you like to watch. This is what you do when the party don't stop. Get loose, get loose, get loose. Get loose, get loose, get loose. Get loose, get loose, get loose. Whether you sober or you going up the juice. Get loose, get loose, get loose. Get loose, get loose, get loose. Get loose, get loose, get loose. You wanna see a bad bitch? Well here's the proof. That's my girl. Who's been working so damn hard? You got that head on overload. Got yourself this flawless body aching out from head to toe.
보내주시기 바랍니다. 너무 잘했어요. 아, 너무 잘합니다. 자, 미량 학생 댄스팀이었습니다. 다시 한번 박수 보내주시기 바랍니다. 네, 맞아요. 이런 게 필요합니다. 가수분들 오실 때도 이 열기가 필요하지만 우리 밀양에 살고 계시는 분들이 이렇게 멋지게 해주시는데 더 큰 박수를 보내주셔야 되겠죠. 네, 이번에도 또 멋진 무대가 여러분을 기다리고 있습니다. 세 번째 축하 공연팀은요, 밀양 아리랑 예술단 아리랑 영재단입니다. 그래요. 그렇구나. 예, 지역대표 예술단체로 창단해서 예술로 세계로 미래로라는 비전을 두고 활발하게 활동하고 있는 팀인데요. 일단 뭐가 하나 나오긴 했어요. 이 영재단이 어떤 모습을 보여줄지 여러분 지금보다 더 큰 박수로 환영해 주시기 바랍니다. 짚고 싶다.
여러분 친구들에게 다시 한번 큰 박수 보내주시기 바랍니다. 아직 끝나지 않았습니다. 네, 다시 한번 박수 보내주세요.
네, 다시 한번 큰 박수 부탁드립니다. 와, 지금 제가 무대 뒤에서 들어보니까 이제 어머님들이 잘한다 소리가 터져나올 정도로 정말 많은 함성을 보내주셨는데요. 밀양 아리랑 예술단 아리랑 영재단이었습니다. 너무 잘하죠? 네, 사실은 요즘처럼 이렇게 개인적인 좀 시대에 이렇게 함께 모여서 멋진 공연을 할 수 있다는 것 자체가 또 행복인 것 같습니다. 자, 아리랑 영재단의 멋진 무대를 만나봤고요. 이번에는 좀 멀리서 오신 분들을 만나볼까 합니다. 제가 살짝 좀 퀴즈를 드리려고요. 우리 밀양과 자매 도시가 어딘지 아십니까? 이거는 뭐 시험 문제 나옵니까, 밀양에는? 잠원요? 예, 사과하세요. 남원입니다. 어디라고요? 그렇습니다. 사실은 자매도시 뭐 있다고 해도 교류를 지자체에서만 좀 하지 않을까 싶은데 남원과 밀양 사이는 다릅니다. 오늘 특별히 밀양 시민의 날을 맞아서 남원에서 먼 걸음 해주신 분 뒤에 보이시죠? 여러분 박수 한번 보내주셔야 될 것 같습니다. 밀양시와 남원시는요 1999년에 자매결연을 맺은 후에 지금까지 활발한 우호 협력을 가지고 있는데요. 우리가 이제 전라도 놀러 갈 때는 남원부터 놀러 가야겠습니다. 그쵸? 예. 자, 남원 시립농악단에서 축하해주기 위해서 먼 걸음 하셨습니다. 밀양 시민들이 얼마나 박수의 저력이 대단한지 지금부터 힘찬 박수 보내주시기 바랍니다.